아주 바람 소리만 들려. 술 마시고 바람 부니까 그렇지. 영상이야 너무 보이만 그렇게 할 필요가 없지. 아니 사진 좀 찍었어. 아우 가스 폭발하면 어떡해. 폭파하면 비브리지 망해가지고. 그니까. 날 놓쳐야지. 내가 움직이면 따라와? 네가 움직이면 따라가. 우와. 따라가지. 오, 그렇네. 신기하네. 아, 제가 따라오네. 응. 특급을 해갖고 이제 하려면 5년 정도 경력이 있어야 되는데 전작부터 그걸 생각해 놓고 나 그 생각 없이 이렇게 살았어.